గుడ్ మార్నింగ్ ఎవ్రీబడి. కొద్ది రోజులుగా మనం కఫ్ అండ్ కోల్డ్ కేసెస్ ఎక్కువ చూస్తున్నాం. అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ ఇన్ఫెక్షన్స్. నో డౌట్ అకోనైట్, స్పాంజియా, హెపార్సల్ఫ్ ఈ 3 మెడిసిన్స్ చాలా మంచి వర్కౌట్ అవుతాయి. దెర్ ఇస్ నో డౌట్ రిగార్డింగ్ దట్. కానీ ఇఫ్ దెర్ ఈస్ లాట్స్ ఆఫ్ కంజెస్టివ్ కఫ్, స్ఫూటం బాగా అక్యుములేట్ అయింది, నెబులైజేషన్ అవసరం పడుతుంది, చాలా ఎక్కువ చెస్ట్లో స్ఫూటం బాగా ఎక్స్పెక్టేషన్ బాగా అక్యుములేట్ అయింది, కంజెస్టివ్ కఫ్. In those cases, think of Antium Tart. And if cough is associated with nausea, like vomiting వస్తుంది, దగ్గి అలాంటి సిచ్యువేషన్లో always think of the remedy Ipecac. And if there is dry cough with sneezing and hoarseness of voice, larynx బాగా పెయిన్ఫుల్ ఉంది, చెస్ట్ బాగా కన్స్ట్రిక్షన్, టైట్నెస్ ఆఫ్ ఫీలింగ్ ఉంది కఫ్ వల్ల, అంటే ఇన్ దోస్ కేసెస్ think of Justicia adatoda.